Hello friends, this is Darshini. Welcome to my YouTube channel Isika's Kitchen. ఈ రోజు వీడియోలో మనం చేసుకోబోయే రెసిపీ మునగాకు ఫ్రై. మునగాకు ఫ్రైకి కావాల్సిన ఇంగ్రీడియంట్స్: ఆయిల్, ఎండుమిర్చి, ఆనియన్స్, సాల్ట్, పసుపు, వెల్లుల్లిపాయ రెబ్బలు, జీలకర్ర. 1 టేబుల్ స్పూన్ పల్లీలు తీసుకున్నాను, 2 ఎండుమిర్చి తీసుకున్నాను. ఎందుకంటే పల్లీలు అనేది మునగాకు వగరు తగ్గించడానికి మనకి హెల్ప్ అవుతుంది. నేను కారం వేయట్లేదు కాబట్టి 2 ఎండుమిర్చిని కూడా ఎక్స్ట్రాగా తీసుకున్నాను. శుభ్రంగా కడిగి పెట్టుకున్న మునగాకు. స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకోవాలి. ఆయిల్ హీట్ అయింది, కొంచెం జీలకర్ర యాడ్ చేస్తున్నాను. ఇప్పుడు కొంచెం వెల్లుల్లిపాయలు వేస్తున్నాను. వెల్లుల్లిపాయలు అనేది ఇలా పొట్టు తీసుకొని ఒక్క కట్ చేసుకున్నాను. కొంచెం వెల్లుల్లిపాయలు అనేవి ఎక్కువే పడతాయి, మరీ డీప్ ఫ్రై అవ్వద్దండి, ఎందుకంటే మన కర్రీలోకి బాగోదన్నమాట. నార్మల్గా ఒకసారి ఇలా కలుపుకున్న తర్వాత ఎండుమిర్చి వేసుకుంటే సరిపోతుంది. ఎండుమిర్చి కొంచెం కలర్ చేంజ్ అయ్యే వరకు ఉంచి ఆనియన్స్ కూడా నేను వేసుకుంటున్నాను. ఒక పెద్ద సైజు ఆనియన్ కట్ చేసుకున్నాను, సరిపోతుంది. ఈ స్టేజ్లోనే కొంచెం సాల్ట్ అనేది యాడ్ చేస్తున్నాను. చాలా సింపుల్గా అయిపోతుంది, చాలా టేస్ట్ ఉంటుంది. చాలామంది అనుకుంటారు మునగాకు అనగానే చేదు వస్తుంది, వగరు వస్తుంది అని ఫీల్ అవుతారు. నేను చెప్పేటట్టుగా చేస్తే చేదు రాదు, వగరు రాదు. సేమ్ తోటకూర ఫ్రై ఎలా ఉంటుందో అలాగే ఉంటుంది. చాలా మంచిదండి, హెల్త్కి కూడా చాలా మంచిది. కంపల్సరీగా 1 వీక్లో ఒకసారైనా సరే తినాలి మునగాకు అనేది. ఆనియన్స్ అనేది కొంచెం మగ్గాలి. మగ్గేంత వరకు నేను ప్లేట్ పెట్టుకుంటాను. ఆనియన్స్ కలర్ చేంజ్ అయింది. ఇప్పుడు నేను కొంచెం పసుపు యాడ్ చేసుకుంటున్నాను. కొంచెం పసుపు యాడ్ చేస్తున్నాను, కలర్ బాగా వస్తుంది. ఒకసారి కలుపుకొని నేను కడిగి పెట్టుకున్న మునగాకును కూడా యాడ్ చేస్తున్నాను. మంచిగా కలిపేసుకోవాలి. మొత్తం మనం వేసిన సాల్ట్, పసుపు ఆకుకి మొత్తం పట్టాలి. మునగాకు అనేది హెల్త్కి చాలా మంచిది. షుగర్, థైరాయిడ్ ఉన్న వాళ్ళకి మునగాకు చాలా హెల్ప్ అవుతుంది. చాలామంది ఏం చేస్తారంటే జ్యూస్లా తాగుతూ ఉంటారు. జ్యూస్ తాగేటప్పుడు వగర్ అనేది మనకి నచ్చదనమాట. చాలామంది దాన్ని జీర్ణించుకోలేరు. అలాంటి వాళ్ళు నేను చేసే ఫ్రైని కానీ మీరు ఒకసారి ట్రై చేస్తే హ్యాపీగా మునగాకు అనేది తీసుకుంటారు. ఇప్పుడు ఒకసారి కలుపుకుంటున్నాను. మన ఆకు అనేది వాటర్ వేయకుండానే ఫ్రై అయిపోయింది. నేను కొన్ని పల్లీలు, 2 ఎండుమిర్చిని తీసుకున్నాను. ఈ మునగాకు ఫ్రైలో నేను కారం అనేది యాడ్ చేయను, పొడి కారం అనేది యాడ్ చేయను. నేను ఇలా తీసుకున్న కారమే దీనికి సరిపోతుంది. ఈ పల్లీలు, ఎండుమిర్చిని కూడా కొంచెం దోరగా ఫ్రై చేసుకోవాలి. ఇప్పుడు నేను పల్లీలు, ఎండుమిర్చిని యాడ్ చేస్తున్నాను. ఇది కొంచెం పొట్టు ఊడేంత వరకు ఇలా వేయించుకుంటే సరిపోతుంది. కొంచెం దోరగా వేపుకోవాలి, మరి బ్లాక్ కలర్ వచ్చే వరకు వేపుకోవాల్సిన అవసరం లేదు. పల్లి అనేది మనకి మునగాకులో ఉన్న వగర్ని తగ్గిస్తుంది, అందుకని పల్లి యాడ్ చేస్తున్నాను. లేదు అనుకుంటే కొంచెం నువ్వులు కూడా యాడ్ చేసుకోవచ్చు, బాగుంటుంది. నువ్వులు, కొబ్బరి ముక్క, ఈ పల్లి, ఈ 3 కూడా కలిపి మనం యాడ్ చేసుకోవచ్చు.
పల్లి అనేది చూసారా ఇలా పగుళ్ళు అనేది వేస్తుంది. ఈ స్టేజ్లో మనం తీసేసుకుంటే సరిపోతుంది. పల్లీలో ఉన్న పచ్చివాసన కూడా మనకి పోతుంది అన్నమాట. దీన్ని కొంచెం చల్లార్చుకొని నేను గ్రైండ్ చేసుకుంటాను. పల్లి ఎండుమిర్చి పౌడర్ అనేది నేను ఇందులో వేసుకుంటున్నాను. కొంచెం బరకగానే గ్రైండ్ చేసుకున్నాను. ఇది వేసుకొని 2 నిమిషాలు కలుపుకుంటే సరిపోతుంది. మన ఫ్రై అనేది రెడీ అయిపోయినట్లే. చూసారా మునగాకు ఫ్రై అనేది ఎంత కలర్ఫుల్గా ఉందో. కలర్ఫుల్లే కాదండి, టేస్ట్ కూడా అదిరిపోతుంది. దీన్ని సాంబార్తో కానీ తిన్నట్లయితే మీరే వా వా అంటారండి. These my dollars make it hurt.